หวัดดีค่ะ มื้อนี้เอิญพาพี่น้องมาหาหน่อไม้เด้อจ้ะ รถเอิญแล้วแล้วจ้ะพี่น้องจ้ะ เบิ่งแหน่ เพิ่นออกเต็มอยู่ ยาวเบิดแล้วจ้ะพี่น้องจ้ะ เต็มอยู่ทางในพุ้นเนาะ ต้องขอโทษขออภัยพี่น้องหลายๆ เด้อจ้ะ บ่ได้ลงคลิปเนาะ นี่ล่ะ อย่างพี่น้องเห็นนี่ล่ะจ้ะ รถบ่มีจ้ะ เดี๋ยวไปเบิ่งกันเลยเนาะจ้ะเนาะ โอ้ย โอ้ย สับไปทั่วละเอิญก็ได้ ยาวเบิดล่ะ อยู่ในแม่จ้ะ พอดีเฮ็ดหน่อไม้ถุงพี่น้องเอ้ย อึ๊บ ขอโทษขออภัยเด้อจ้ะ หมดหลายเด้อจ้ะ หน่อไม้อันนี้ หลายคักเด้อจ้ะ เบิ่งหมดเนี่ยจ้ะพี่น้อง อึ๊บ พอดีเฮ็ดหน่อไม้ถุงจ้ะพี่น้องจ้ะ โอ้ย ยุงหลาย หักกะโลดเนาะจ้ะ กำลังออกนะพี่น้อง เต็ม ช่วงนี้หน่อไม้ออกหลาย อ้ย มดแหมพี่น้อง หลายคักเด้ พี่น้องเบิ่งแหน่ หน่อไม้กอเดียวเด้เนี่ยจ้ะ เฮ็ดได้จั่งสิเอาไปเบิดนะ กอเนี่ยจ้ะ กอเดียวได้ถังหนึ่งพอดีจ้ะ เดี๋ยวเอิญเอาไปเทไว้ก่อนเนาะ เดี๋ยวค่อยไปหาใหม่จ้ะ ออกคักออกแน่เด้อพี่น้อง แต่ว่ามดหลายแหม สิตายแล้วมดกัดเอิญแหมจ้ะ นี่จ้ะ งามๆ เลย ใหญ่แหมพี่น้อง ปั๊มหน่อไม้ได้มื้อนี้ บ่ได้ลับเสียมมาจ้ะ บ่คมเสียม โอ้ย เฮ้ย ใหญ่คักเนาะ อันนี้แหนงเพิ่นจ้ะ ฟ้าวกับฝนเด้อจ้ะพี่น้องจ้ะ ฝนมืดมาแล้วจ้ะ หาหน่อไม้หาฟ้าวเนาะจ้ะ เอิ้นบ่ได้โทมให้พี่น้องเบิ่งเด้อ ฟ้าวหลาย ออกคักเลยพี่น้อง เต็ม เอิ้นเอาเมือบ่ไหวดอกจ้ะมื้อนี้ เอิ้นกะว่าจะเอาจักสองกอกะพอละมั้ง สองสามกอ มันหลาย ว่าเฮ็ดบ่ทันเนาะ ผู้เดียว เต็มกอหนึ่ง หมดเลยจ้ะ กอหนึ่งได้เป็นถัง เป็นถังพุ้นล่ะจ้ะพี่น้องจ้า ฝนสิมาละ นี่จ้ะพี่น้องจ้า หน่อไม้ของเอิ้นเนาะจ้ะ เอิ้นหาอยู่สามกอพอละเนาะ เอาเมือบ่เบิดแหมจ้ะ ถ้าจั่งใดคลิปนี้เอิญก็จะไว้ส่ำนี้ก่อนเนาะจ้ะเนาะ เอิญฝากกดไลค์ กดแชร์ กดติดตามให้เอิญนำเด้อจ้า ขอบพระคุณหลายๆ เด้อจ้า ที่เมตตาเอิญมาตลอดเนาะจ้า สวัสดีค่ะ